আইজ 6 দিন মনে করেন গলাত পানি ভিতর। আর ছয়টা করে খাল দিয়ে উঁচা করছি, কোনো খানি নেই, ঠিক মতো পাইছি না। আর পানিতে তলাইন না, গলাত পানি দিলে রান্দা যায়। গ্যাসের ব্যবস্থা করছি, করি একটা দোকানে যে উঠছি, কালকে রান্ধে তারপর ভাত খাইছি। আর এই কদিন তো গলাত পানি ভিতরে, ঘরে যাই পানি টানা দিছে, তবু থাকবার মতো কোনো কায়দা না। আর দুর্গন্ধে টেকতারি না। এখন এক মাজা পানি ঘরের মধ্যে উড়ানো। যে 4 দিনের সিটি কর্পোরেশন দিয়ে গেছে, কত খিচুড়ি দিছে, চিড়া দিছে, মুড়ি দিয়ে গেছে, আকনি দিয়ে গেছে, পানি দিয়ে গেছে কালকে গাড়িতে সিঁড়ির তনে। ঘরে তো থাকবার মতো কায়দা না, ঘরের পানি তো টানে না, উড়ানের পানি তো টানে না। আপনার পরিবারের বাকি মানুষ কই? পরিবারের বাকি মানুষ সব পাহাড়ে পাঠাইছি, এক আত্মীয় আছে আত্মীয়র বাড়ি। আপনাদের সিলেট আর কোনো আত্মীয় আমরা চারজনই ঘরের মধ্যে আছি, ঘরে থাকতেই না, একটা দোকানে কোনো মতে যাই থাকতে আছি। পোলাপানের রুজি রোজগার বন্ধ, কোনো রুজি নাই, কোনো হাট বাজার নেই ঘরের মধ্যে, কেমনে কি চলে? সরকার তো কোনো সাহায্য করে না, করে মাগো, কোনো দিনও না। এত বড় পানি হয়ে গেছে, ডুববে আসছিলাম, সেই সময় দেয় না, পাইছি না আমরা পানি। 4 দিন তো এক মাজা পানির মধ্যে দাঁড়াইছি, কোনো খানি টানি আনতে পারি না, খাইতে পারি না। আজকে 2 দিন এই দোকানে উঠছি, গ্যাস আনছি, চাউল বস্তা ভিজে গেছে, খাইতে পারি না। কমিশনরা দিছে খিচুড়ি, দিছে এক পা মুড়ি, এক পা চিড়া, কোনো মতে খাইছি। আর কালকে তো না রাইন্দা খাইতে আছি এই দোকানে আইয়া, ঘরে ঢুকতারি না পানির লেগিয়া। এখনো পানি ঘরে এক আডু আর উড়ানে এক মাজা। আর এই 2 দিন আগে আছিল ঘরে এক মাজা, উড়ানে গলাত নাই পানি। কোনো হাট নাই, বাজার নাই, দোকানে আমার পুরি ভাড়া লাগছে, এই ভাড়াইটার দোকান, এই সেলাইয়ের দোকান। সব লোকজন দিছি বা জাফলন পাঠাইয়া আমার বাপের বাড়ি, আর চারজন লোক এখানে আছে। আমার 35,000 টাকা ফ্রিজ পানিতে ডুবেন না, বাঁচাইতে না। একটা খাটের পায়ার নিচে 11টা করে ইট দিছি, তো আমার পানি খাটের উপর উঠে গেছে, সব ভিজে আমার ঘরে। আর আমরা তো গেলে না হারলাম, আপনারা ভিজে যাইবেন, এর লেগে। আজকে এক সপ্তাহ লাগি পানি, আমরা কেউ ঘরো থাকতাম পারাম না, হঠাৎ করে খবর পাইয়া আইছি আমরা। আর এখন তো থাকার উপযুক্ত না, ঘরের মধ্যে অনেক কাদা। আর ওটা তো বর্তমানে আস্তে আস্তে কমের, পানি কমতে আছে। আর পানি তো আল্লাহর রহমতে কিছু কমছে, বুঝছেন? এখন ঘরের ভিতরে খুব পানি আছিল, এখন ঘরে পানি নামছে, আর ভিতরে ফে হে ভরা, আর চুলা টুলা সব কিছু বন্ধ। এখন খুব কষ্ট হচ্ছে রান্দা খাওয়ার, পাক শাকের, বুঝছেন নি? আর ঘরে খুব দুর্গন্ধ করে, মানে থাকার মতো না। আর কি বলতাম, এখন মোটামুটি কি শুকনো খাবার কিছু সামান্য সামান্য দিছে, এটা একজনেরই হইতো না, ওরকম দিছে। এটা আমার দুই ফুয়া, দুই ফুয়া, পাঁচজন নাতি, দুই বউ, ফুয়ার বউ। আমার নাতিনে পড়তো স্কুলো, বুঝলি? তো এক লন্ডনি পোলার লগে তার বন্ধু, এই উপসর 11 তলাতে তারা রান্দা ভাত লই আইছে। এই বেমারে লইয়া এই পানির বই রইছে, তুলতে তুলতে পারতো। অপারেশনও করাইতে না রে বাবা আমি।